హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇదేంటో మీకు తెలుసుంటే కామెంట్ చేయండి. దీనివల్ల అయితే హెల్త్ బెనిఫిట్స్ చాలా ఉన్నాయి. నెమ్మున్న వరకు అయితే ఇది చాలా బాగా ఉపయోగపడుతుంది. నెమ్ము తగ్గడానికల్లా దగ్గు జలుబు ఉన్నప్పుడు ఈ కర్రీ చేసుకొని కానీ ఫ్రై చేసుకుని, ఇది కర్రీ అయితే చేయరు, ఫ్రై చేసుకొని తింటే మటుకు తగ్గిపోతుంది. చూడండి, ఇది ఎప్పుడన్నా ట్రై చేస్తారు ఈ కర్రీ అనేది. దీన్ని కర్రీ చేసేటప్పుడు దీని రెసిపీ పెడతాను, దీని నేమ్ కూడా చెప్తాను. ఇదేంటో ఇది తెలుసుంటే కామెంట్స్ చేయండి. నచ్చితే నా ఛానల్ సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. బాయ్.